안녕하세요. 집연구소 홈랩스입니다. 7월에 최저가 할인 코드 바로 알려드릴게요. 모든 제품의 코드가 하나만에 보이실 텐데요. 유의할 점 꼭 대문자로 입력하셔야 됩니다. 더보기나 고정 댓글에 코드가 있으니까 그대로 복사해서 붙여넣기 하고 쓰세요. 단 하나 주의하실 점은 존 아래 물걸레 청소기만 유일하게 스토어 할인 코드, 제 채널 할인 코드를 순서대로 총 2번 입력해야 한다는 겁니다. 거기에 추가로 토스페이 할인까지 최대한 할인을 받아서 구매하시길 바라면서 이번 영상은 여기까지입니다. 항상 시청해주셔서 감사드립니다. 저는 그럼 다음 영상에서 뵐게요. 감사합니다.